아이들 태열, 침독, 땀띠 그냥 두지 마세요. 요즘 혜아가 퇴 하면서 침 뱉는 걸 시작했거든요. 그러다 보니 입 주변에 뭐가 많이 나더라고요. 제가 첫째 혜승이 때 그 침독이나 태열 이런 거를 방심했다가 엄청 고생했었거든요. 유명하다는 병원은 다 다닌 것 같아요. 지금 공구 중인 MD크림이 회복 속도나 진정 속도가 굉장히 빠르더라고요. 유난이라 생각하지 마시고 꼭 관리해 주세요.